เผิ้งนี่โตเม่นมากินเนาะ ในหมากมี่ ลำซื่อๆ เนาะ สองหลัง สามหลัง หลังหนึ่ง เรียบร้อยพี่น้อง หนูถือกลับแล้วพี่น้อง โอ้ย เมื่อวานอยู่นี่ตัวหนึ่ง เอา กราบทักทายสบายดีเบิดหมู่สุขุสุคน ยินดีต้อนรับสู่ช่องบ่าวน็อตเดินป่า สำหรับมื้อนี้บ่าวน็อตกะเดินป่าคือเก่าหั้นแหละ ไปยามแฮ้ว บ่แม่นแนวอื่นดอก เพราะว่าเดี๋ยวนี้นี่ 3-4 มื้อคือกัน บ่ได้ขึ้นไปยามแฮ้วเนาะ เพราะว่าฝนตกตลอดเดี๋ยวนี้แหละ บ่ได้ไป มื้อนี้นี่เซาหน่อยหนึ่ง แต่ว่ามันก็ยังฝนอีก ฝนบ่หลาย แต่ว่าทุกคนสามารถรับชมรับเบิ่งแบบยาวเลย ไปลุ้นเบิ่งว่ามันหมานหรือบ่ ก็ยังบ่ทันฮู้เนาะ เบิ่งกันเลยพี่น้อง เผิ้งนี่โตเม่นมากินเนาะ ในหมากมี่ ห้อย เป็นเบิดมันกิน บ่อนแฮ้วนี่มันบ่มาเนาะ นี่ หลังตัวนี้ก็หลังซื่อๆ นะพี่น้อง หลังซื่อๆ นะ สองหลัง สามหลัง หลังหนึ่ง มันบ่ถืก หลังหนึ่งแฮ้ว ทางนี้มันคือบ่มาแล้ว ตอนนี้นี่ข้อยก็ได้มาฮอดกับแล้วพี่น้อง กับตกไปใส่หลังทำอิดเลยอยู่นี่ เทิงหั้น ข้อยจะมาใส่มันต่ออีก เพราะว่ามันมันเน่าเบิดแล้ว เขาไปยามแฮ้วอยู่เทิงเลย โอ้ย กับยังอยู่เก่า จะไปลุ้นเบิ่งไปพุ้นเลย ยังคือเก่า เรียบร้อยพี่น้อง หนูถือกลับแล้วพี่น้องเอ้ย โอ้ย อยู่นี่ค่อนข้างยากครับขึ้น นี่ โอ้ย มดมาตอมเบิดเลย แล้วพี่น้องเอ้ย นี่ โอ้ย เมื่อวานอยู่นี่ตัวหนึ่ง มื้อนี้อีกตัวหนึ่ง โอ้โห แต่มดมันหลายครับ มันตอม ตัวใหญ่เลย เมื่อวานก็ส่ำนี้ ตัวใหญ่นะ มันถืกอยู่นี่คือกันนี่ แต่ว่าเมื่อวานนี่ไฟเบ็ดโทรศัพท์ข้อยเบิดแล้วบ่ได้ถ่ายนะพี่น้อง ถึงว่ามดมันตอมเบิดนี่ มันกัดมันกินเบิดหั่น มดอันนี้ก็ได้เนาะ นี่บ่อน นี่บ่อนข้อยใส่อยู่เทิง เหมาะสมเนาะพี่น้องเอ้ย ตัวนี้ก็ใส่ไว้อีก มันใหม่ๆ เนาะ เทิงนี่ นี่บ่อนนี้แหละให้ไว้ แต่ว่าเฮาจะไปลึกเบิ่งต่อนะพี่น้องเอ้ย มันเน่าซื่อๆ อยู่นี่ โอ้ยเนาะ ยังคือเก่านะ แต่ว่าจะใส่มันตัวใหม่อีก ตอนนี้นี่ข้อยก็มาฮอดแฮว เป็นหลังทำอิดเลยนี่พี่น้อง แฮวมื้อวานมื้อซืนนี่ก็หา ลงไปยามเบิ่งฮะ ยังคือเก่านะ คือสิบ่มีหยังถืกดอก ว่าใหม่ๆ เฮาถางนี่ หนูค่อนข้างมันจะบ่มานะ บ่ลั่นเลย ยังคือเก่าเบิดหั่นแหละ นี่เป็นหลังสุดท้ายเลยเนาะ อยู่นี่มีกับอีก คือเก่าหั่น แต่ว่าเฮาจะไปยามเบิ่งแฮวเบิ่งหั้นอีกเลยพี่น้อง ข้อยนี่กำลังมาฮอดอีกฟากเบิ่งหนึ่งเนาะ แฮวที่ข้อยเฮ็ดเบิ่งนี้เนาะ เฮาจะขึ้นไปยามเบิ่ง บ่อนข้อยพักผ่อนมื้อนั้น แต่ว่ามันต้นตัวนี้นี่ข้อยจะปะบ่อนนี้แหละ มามื้ออื่นมื้อฮืออีกกะมาใส่ใหม่ มื้อนั้นนี่บ่อนนี้นี่ ตัวอ้นมันหลุดเนาะ นี่ข้อยจะเฮ็ดใหม่อีกตัวนี้ มันมื่นแฮงเนาะ ทางแฮวนี่มันมื่นอีหลี แฮงยามฝนอันนี้ ตอนนี้นี่ข้อยยามเสร็จเป็นที่เรียบร้อยแล้วพี่น้อง นี่ โอ้ย มีหนึ่งแนวกิน หมากไม้ แต่ก็บ่มีหยังถืกเนาะพี่น้องเอ้ย ทั้งหลังตัวนั้น ลั่นซื่อๆ เนาะ เอาพี่น้องทุกคน สำหรับคลิปนี้ก็สิจบลงเพียงเท่านี้แหละ อย่าลืมฝากกดไลค์กดแชร์ และกดติดตามคลิปต่อๆ ไปนี่เด้อพี่น้อง บ๊ายบาย เจอคลิปหน้าอีก